Welcome to Speak Korean with Juhi Channel. I'm Korean tutor Juhi. 지난주에 정동진에 있는 수산물 시장에 다녀왔어요. 이곳은 정동진 수산시장이고 정동진은 일출 장소로도 유명해요. 그리고 이곳에서 회를 저렴하게 살 수 있어요. Last week, I went to fish market in Korea. This place is Jeongdongjin Fish Market. Jeongdongjin is a famous sun greeting place, and you can have fish here with cheap price. Let's tour together. Okay. 아니 이거 다는 너무 많아요. 그럼 어떻게 해요? 이거 2,500원 돈. 상어 우럭은 그냥 먹으니까 어때요? 돈은. 여기 아니면 돈 먹기가 힘들잖아요. 지금 너무 비싸이다. 가격이 어떻게 돼요? 2,500원 3만 원 돼요. 이거 참돈. 해치금 보면 만 15만 원짜리 참돈이에요. 근데 여기는 돈을 3만 원에 먹을 수 있어요. 돈이 작으면 너무 작으면 머리가 크니까 먹을 게 없는데 여기다가 우주하고 멍게하고 내가 더 드릴게요. 알겠어요. 오케이. 얘를 먹을까 말까 고민 중이야. 나중에 먹을 거예요. 저 3만 원짜리 먹자고. 광어 우럭은 논양 먹으니까 어때요? 돔은? 논양 usually means 노상. 노상 is dialect. It means always, very often, commonly. But you can tell 항상 in standard Korean. 그 사람은 노상 저기에서 잠만 자. 저 가게는 노상 바빠. 회를 먹을까 말까 고민 중이라. 고민 중 means you are not sure what to do yet. 초콜릿을 먹을까 사탕을 먹을까 고민 중이야. 가격이 어떻게 돼요? 3만 원. 여기가 더 나아? 저희 멍게 못 먹는데 멍게 말고 혹시 병어도 좀 단가가 있어서 단가 means unit price. But if you say 단가가 있다, 단가가 나간다, then it means it is expensive. 단가가 저렴해 means not expensive. 고민해 볼게요. I will think about it. You can say 고민해 볼게요. 생각 좀 해 볼게요. We simply say 이따 다시 올게요. 더 보고 올게요. 얼음은 주지도 않을까? 안 주나? 이거 회 살 때 혹시 얼음 좀 구할 수 있어요? 어디까지 가는 거야? 저희 삼척. 삼척? 네. 얼음은 나 좀 얻어줄게. 얼음은 좀 얻어줄 수 있어요. 두 분이 먹으려고 그래요? 네, 둘이요. 그러면 내가 좋아해요. 4만 원. 고다리랑 상어다리. 상어랑 고다리랑 고다리가 4만 원. 얼음은 혹시 어디서 구해야 돼요? 얼음.
감사합니다. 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 또 올게요. 네. 노가리 한 마리, 거미 한 마리, 광 한 마리. 정동이었던 것 같아요. 깜동이야 그게. 네. 얼마치에요? 4만원. 4만원? 4만원? 그거 놓으면 안 돼. 같이 놓지 말래. 상하나. 아, 같이 놓으면 안 된다고? 네, 네. 따로. 같이 놓으면 안 돼. 눌러면 밑에다 넣어야 돼. 아, 네, 따로 드릴게요. 따로 갖고 따로, 따로, 네, 따로 드려요. 감사합니다. 해, 위에 넣으려면 해 못 먹어요. 네. In the market 또 올게요. We often say 또 들를게요. 들르다 drop by. The seller also can say to you 또 오세요. 다음에 또 오세요. 같이 놓지 말래. If you deliver someone's instruction to other, you can say 래 together. 엄마가 밥 먹으래. 엄마가 밥 먹으라셔. 선생님이 이 책을 너에게 주래. 선생님이 이 책을 너에게 주라셔. 따로 들을게요. 들다 means hold, take. 따로 들다, hold them separately. 한꺼번에 들다, 함께 들다, hold them together. Thank you for watching this video.